시연이 잘 다녀와. 엄마 잘 다녀와. 시연이 잘 다녀오겠습니다 하는 거지. 시연이 잘 다녀오겠습니다. 네. 반지 사탕? 나에게 맞추네요. 우리 지금 어디 가요? 병원요. 왜 병원 가는 거예요? 아파서요. 누가 아파요? 시온이. 시연이가 아파요? 어디가 아파요? 어디가 아파요? 다리가 아파요. 응? 다리가 아파요? 풀이다, 돌이다, 물은 없다. 물은 없네. 풀이 있고 돌이 있는데. 그리고 또 뭐 바닥도 있고, 그리고 또 풀이 있고, 나무도 있고, 풀이 있고. 피아노도 있는 시원아 지금 거니까. 몇 시야? 시계 좀 봐줘. 시원이 시계. 시원이 시계 어딨어? 저기 우와. 이만큼이야. 이만큼이야? 물도 그냥 이렇게 됐다. 씌워고 엄마랑 아빠를 안 씌워주래. 찡그레다. 이런 거를 이거 있는 거야? 세 개? 이거 좀 사진 찾는 거 있는 거야 이렇게? 아빠는 어디 있어요? 아빠 여기 뒤에 있어요. 맞아. 피달구야, 피달구. 다시 서 있어야지. 아직 안 서 있어. 서 있으세요. 잠시만요. 앞에 아빠 봐봐. 아. 여긴 됐다. 성근이하고 내렸어. 36.8로. 의사 선생님이 시연이 심장소리 들을 수 있도록 뒤에 등에 한번 볼 거예요. 숨도 크게 쉬어 시연이. 한 번 더. 한 번 더. 한 번도 안 돼. 선생님 듣는 거야. 조용히 해. 조용히 엄마. Very good. Okay, let's check ears. 귀 한번 보신대. 시연이 어느 귀 보여드릴 거예요? 여기. 오케이. 에이, 가지야. 간지러워. This 반대쪽도. one, this one. Okay. 소리 내봐. Ah, very good. Good job. High five. 하이파이브. 예. Hey, good job. 아빠. 다 했다. 와 진짜 끝났는데? 우와. 우와. 시연이 피야 피. 힘 빼세요. 시연이 괜찮아. 힘 빼요. 아빠. 괜찮아. 마산데칼. 금방 됐대. 너무 잘한대, 시연이. 다 멈췄네. 피가 맞았어. 오케이. 시연아, 씨해. 이렇게 팬들 붙여두나 봐. 조금만 아빠가 잡고 있을게. 아이고, 콧물이 너무 많이 났다. 괜찮아. 잘했어요. 시연 최고. 톡대기야. 탄다야. 엄청. 알록달록한 곳이 있다. 시연아, 근데 오늘 안 아팠어? 나무도 있다, 저. 시연아, 울지 않았어. 오늘 안 아팠어? 와, 대단해, 우리 아들. 용기 있어. 용기 있어, 용기. 여기 또 있잖아. 어디에 있어? 여기에 있네. 여기, 엉덩이에 있어? 저기, 등에. 등에? 용기가 등에 있어? 아이고 잘 마시네. 맞아, 엄마. 엄마 괜찮아. 새콤달콤한데. 새콤달콤해? 응. 엄마 괜찮아요. 맞아봐. 마셔봐 알았어. 새콤달콤해? 맛있다. 시연이도 맛있어? 응.
아프지 말자. 우리 병원 자주 오지 말자. 알았지? 이렇게 되는 거야, 아빠. 너무 잘하는 거 아니야, 이제? 엄마가 놔도 되겠는데, 손을? 어떻게 해야 돼? 나 이렇게 돼봐요. 책 읽고 싶어요? 어. 한 번만 읽고 잘까? 한 권만 가지고 와, 그럼. 알려주는 이때가 안 났잖아. 가서 제일 보고 싶은 책 한 권만 들고 와. 바다. 책 읽어도 돼요. 책 보고 싶어? 책 보고 싶어요. 이거 한 권 딱 들고 온 거야? 응. 이 그림책이 보고 싶었어? 이 그림책. 그래, 이 그림책 보고 코 자자? 네. 한 번만 읽고 잘 거야. 약속하자. 한 번만. 많이는 아니야? 딱 한 번만 읽는 거야. 한 번만. 알았지? 알았지? 응? 알았지. 알았어? 알았어. 그래. 다 돼요. 다 했어요? 담아도 돼요. 이거. 그래, 삶아보자. 이거는 뭘까요? 뭘까요? 메롱이 봐봐. 이거 잠들었나 보다. 잠들었나 봐. 먹어서 자. 껍질째 먹어도 되는 콩이야. 오돌오돌고. 오돌오돌고. 땅콩잼도 줄까? 왜 안 발라지는 거야? 어떻게 해야 되냐면 엄마가 도와줄까? 봐봐, 이렇게 퍼서 그래서 여기 이렇게 가지고 와서 문지른 다음에 한 입 먹어봐. 그렇게 말고 여기 발라서 이렇게 먹어봐. 여기 발라서 이렇게 해볼래? 잘 바르네 이제. 엄마 색이 나와? 색이 나와. 응? 흰색이 안 나오는 거야? 흰색? 자, 요거 잡고 해봐. 이제 여기 끝에 잡아. 여기 밑에는 안 돼. 이쪽 아래에는 뭐가 묻어있잖아. 세제가 묻어있으니까 그쪽 끝에 잡고 콕 찍어봐. 그냥 콕 찍어봐. 우와! 다시 한번 해봐. 이게 무슨 일이야? 우와! 이게 무슨 일이야? 노란색 좀 빨간색. 노란색, 파란색. 땡땡. 땡땡땡. 땡땡. 그럼 무슨 춤이에요? 땡땡. 칼색이 됐지, 이거 봐봐. 또 다른 색도 해볼까? 흰색 뭐냐? 흰색? 그리고 노란색도 이렇게 색깔로 그려 주황색이 될까? 주황색인데 주황색이 됐고 이따 주황색이네. 테두리 그려주는 거야? 테두리 테두리
아파트 노래? 근데 이거 뭐야? 물건. 어머. 여기 묻었네. 엄마가 이건 닦아줘야겠다. 다 하고 닦을까? 응. 상어꼬리야? 지금 안 보내주요. 시온이가 가위로 잘랐어? 아니면 손으로 뜯었어? 어딨나? 손으로 찢었나? 손으로 찢었네. 아니. 그리고 있대 이쪽에. 미안해. 안 이렇게 해줘요. 다 됐다. 다 칠했어? 이거 먹어. 상어꼬리야? 이거 지원이 고자. 이거 이게 지원이 고자. 상어꼬리야? 어떻게 물속에 어떻게 잠겨 있는데 상어가? 보여줘. 이 안에 이렇게 고정을 이렇게 나가 있고 나가 있네 이렇게. 그래? 물 속에서. 이거 봐봐. 진짜 잘했다. 상어도 한번 그려보자. 상어도 한번 그려보자. 시온이가 그려볼까? 엄마 종이 한 장 더 줄까? 그래, 종이 한 장 더 가져다 줄게. 한 장이면 충분해? 많이 둬야지. 많이 줘야 돼? 이거 이쪽에 놓고 상어를 이렇게 두고. 그래. 저거는 그러면 다 찢었으니까 쓰레기통에 가져다 버리면 좋을 것 같은데? 그래. 이것도는? 그것도 이것도. 이것도 이제 쓸모 없으니까 가져다 버려줘. 그래. 내가. 잘 가. 내가. 복숭아 받아오잖아. 자고 싶어? 더 자고 싶어? 자고 싶어. 안 돼, 일어나. 더 자고 싶어도. 아직 딱딱하지? 응. 맛있어? 얼만큼? 조금? 많이? 얼만큼 많이 마시는지 표현해줘. 몸으로. 물도 물. 응? 물도 물. 뭐라고? 물. 물 달라고? 응. 자, 여기 물. 고맙습니다. 그래, 예쁘게 얘기하는 게 좋아요. 여기 손잡이 잡고 먹어. 조심해. 목이 엄청 말랐구나. 네네. 시온이 어린이집 갔다 왔어요? 아니요. 안 갔어요? 근데 아빠도 못 가 어린이집. 아파서 오늘 못 가? 응. 아이고, 아빠 마음이 아프네. 나 괜찮아 아직도. 그래? 응. 힙해졌는데? 올라가다 고기 좀 찾아보자. 그래, 그러자. 올라가서 찾아보지. 어디에? 애들이 떠있다. 가서 올라보자. 자. 못 찾아. 나 방금 봤는데. 뭐 봤어? 뭐 있던데 나? 이거 뭐야? 이것도 뭐고? 이것도 뭐지? 이거! 계란빵이 그렇게 좋아? 아빠! 이, 이요. 어디서 배웠어요? 아니야. 누가 가르쳐줬어? 선생님. 선생님이? 선생님 최고다.
엄마, 하늘에 진짜. 다녀오세요. 엄마 오늘 일찍 올까? 천천히 올까? 일찍. 일찍? 뭐야? 알겠어. 조심히 앞에 잘 보고.